তার লাগি আপনারা ধরিয়া নিতা পারইন মর্নিংর ভিডিও, সকালকুর ভিডিও। সিলেট এখনো মানুষ আস্তে আস্তে বারাইরা ঘর দুয়ার থাকি। আমরা বাক্কা দিন অই গেছে সিলেটর কুনু দৃশ্য দিছি না। আজকের এই দৃশ্যটা আপনারারে দিরাম, আপনারার গেছে ভালা লাগবো। সিলেট রিকাবি বাজার পয়েন্ট থাকি। আপনারা দেখউক্কা সিলেট রিকাবি বাজার পয়েন্ট। আমরা অন থাকি আপনারারে এই ভিডিওটা দেওয়ার চেষ্টা করিয়ার। সিলেট স্টেডিয়াম, কবি নজরুল রোডের। আসলে আমরার প্রবাসী ভাই বন্ধু অকল আসলে সিলেটর দৃশ্যগুলা খুব পছন্দ করইন এবং প্রায় তারা দেখতা চাইন সিলেটর বর্তমান অবস্থা এবং পরিস্থিতি। যদিও আপনারা জানইন সিলেটর চৌহাট্টা থাকি আম্বর বন্দর পর্যন্ত রাস্তা বন্ধ, রিক্সা চলাচল বন্ধ, যার ফলে অউ রোডে দিয়া রিক্সা চলের একটু বেশি। তারপরেও দেখউক্কা সকাল টাইম থাকার কারণে একদম কম, যাত্রী অকলও নাই, রিক্সা উবাই থাকছে। তাও আমরা আপনারারে এই ভিডিওটা দেওয়ার মানে অইলো কি, আপনারারে বাক্কা দিন থাকি আমরা সিলেটর দৃশ্য দিছি না, মানে সিলেট শহরর, অউ আজকে দিরাম। আপনারা দেখিয়া ভালা লাগলে কমেন্ট করউক্কা, শেয়ার করউক্কা। আর সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ সবার কাছে পৌঁছাইয়া দেউক্কা। আপনারা দেশ থাকি, প্রবাস থাকি, বিদেশ থাকি অনেকেউ অনেক সময় এই দৃশ্যগুলা পছন্দ করইন এবং দেখতা চাইন নিজের জন্মভূমি, নিজের মাতৃভূমি সিলেট। যার ফলে আমরা সিলেটর ম্যাগাজিন টিভি থাকি প্রায়ই আমরা পরিচিত পয়েন্ট যেগুলো আছে, সুন্দর সুন্দর পয়েন্ট, পরিচিত এলাকা, এগুলো আমরা দেখানোর চেষ্টা করি। দেখিলাউক্কা আজকের সিলেট কিলা লাগের, রাস্তাঘাটর অবস্থা দেখিলাউক্কা। প্রবাসী ভাই বন্ধু অকল, কত সুন্দর রাস্তাঘাট অইছে আমরার সিলেটর, দেখরা নি? চমৎকার রাস্তাঘাট, আরও পরিষ্কার, আরও পরিচ্ছন্নতা অইবো। আরও 2-3 মাসর ভিতরে স্মার্ট সিলেট হিসাবে যে ঘোষণা করছইন আমরার মেয়র আরিফ, প্রায় 2 মাস অইছে স্মার্ট সিলেট হিসাবে সিলেটরে ঘোষণা করছইন। আশা করি স্মার্ট সিলেট আমরা পাইমু। আর স্মার্ট সিলেটর রূপ অলরেডি পাইলিছি। সিলেট চৌহাট্টা রাস্তা দেখছইন। জি ভাই, আসিফ আহমেদ ভাই, ধন্যবাদ। রাস্তাঘাট পরিষ্কার পরিচ্ছন্ন, ফুটপাতর যে ড্রেন, চলাফেরার লাগি, মানুষ চলাফেরার লাগি খুব চমৎকার রাস্তাঘাট, খুবই সুন্দর। এক কথায় সিলেট স্মার্ট সিলেট অইবো এবং স্মার্ট সিলেটর রূপ নের গি অলরেডি। আমরা আপনারারে ছোট্ট ভিডিওটা দিছি, আপনারা শেয়ার করবা, সবরে দেখার সুযোগ করি দিবা। ধন্যবাদ। Police lines road. সব রাস্তা মোটামুটি একটা সৌন্দর্য ফুটিয়া উঠের। আমরা আপনারারে রাস্তার দৃশ্যগুলা দেখাইরাম। দেখউক্কা, রিকাবি বাজার এলাকা, চৌহাট্টার রাস্তা কত সুন্দর অইছে, কত বড় অইছে। এই রাস্তাগুলা আইজ থাকি 10 বছর আগে আছিল না। সিলেট সিটি কর্পোরেশন বর্তমান মেয়র আরিফুল হক চৌধুরী আওয়ার পরে এই যে রাস্তা, এই যে ময়লা ফালানির জাগা, আগে এই জাগাত ময়লায় দুর্গন্ধ অইযিতো, কত ময়লা পড়তো অউ জাগাত, ইবায় যাওয়া যাইতো না, নাকো টিপা দিয়া যাইতা। এখনকু দুর্গন্ধরে পচাইয়া আরো, মানে দুর্গন্ধ ময়লা জিনিসগুলা দিয়া আরো সার বানানির লাগি ব্যবস্থা করার এবং দুর্গন্ধ থাকি মানুষ বাঁচরা, অউ দেখউক্কা ময়লা ঢুকার নিয়া, জানা নি? মানে এক কথা সিলেটর যে পরিবেশ সৌন্দর্য বাঁচাইবার লাগি বা ফুটাইয়া তুলার লাগি কুনু ধরনর কমতি নাই বর্তমান মেয়র আরিফুল হক চৌধুরী এবং বাংলাদেশ সরকারর। সিলেটর প্রতি সবারই আন্তরিকতা আছে। এশিয়া ব্যাংক রিকাবি বাজার পয়েন্ট, এশিয়া ব্যাংকর শাখা। সুবেল আলী, সাগর ভাই, আপনে বাড়ি কই? আমার বাড়ি সিলেট, সিলেটি ফুয়া আমি, এবং সিলেট শহরর আশপাশে অইলো গি আমার বাড়ি। তো ধন্যবাদ আপনারা হকলরে রাস্তাটা দেখার লাগি বা আমরার লগে সঙ্গ দেওয়ার লাগি। শেয়ার করলে আরো খুশি অইমু। অউ দেখউক্কা কত সুন্দর রাস্তা অইছে, কত বড় অইছে রাস্তাঘাট, জানা নি? Police lines রাস্তা, এটা আমরা দেখাইলাম, এটা দেখাইলাম মেডিকেল রাস্তা, ওসমানী মেডিকেল। আর এটা হইল গিয়া বন্দর লামাবাজার রাস্তা, আর এগুলো চৌহাট্টা রাস্তা। সাইড রাস্তার মুখ থেকে আমরা আজকের এই দৃশ্যটা দিচ্ছি। চৌহাট্টার রাস্তার অবস্থা দেখউক্কা, এর আগেও দেখাইছি, কত সুন্দর রাস্তা, ওয়ান ওয়ে রাস্তা, পয়েন্টর অবস্থা, আর সব মিলাইয়া অসাধারণ রাস্তাঘাট। আপনার কমেন্ট অবশ্যই অব্যাহত রাখবা। দায়িত্বশীল বা দেশের অন্য মানুষরে দেখার লাগি বিভিন্ন জায়গাত আছেন, সহযোগিতা করবা কমেন্ট করিয়া। ধন্যবাদ আপনারা করলে।